ပရိသတ်များအားလုံးမင်္ဂလာပါရှင်။အော်ပရာဟန်တာချန်နယ်ရပရိသတ်များအားလုံးကိုပြန်လည်ကြိုဆိုလိုက်ပါရစေ။ကျမတို့ချန်နယ်ရနေတောရင်တပါဝါဇက်လန်ကောင်းများနဲ့စွန်စားခန်းမုတ်ဆိုးဇက်လန်များကိုတင်ဆက်ပေးနေပါရစေ။ဒီကနေ့မှာတော့ဆိုင်ရေးဆရာဗိုတာယာရဲဘော3ကျင်းရဲ့မိုးသက်လေဆင်ဇက်လန်အပိုင်း1ကိုတင်ဆက်ပေးပါမယ်။ကျမတို့ချန်နယ်ကိုအားပေးနေတဲ့ပရိသတ်များအားလုံးကိုကျေးဇူးတင်ပါတယ်ရှင်။မုတ်တုံလေယာတတုံတုံမျိုးလိုတဟူဟူတိုက်ခတ်နေပါတယ်။တကန်တက်ခတ်ခြင်းတည့်ရွက်ခြင်းတဖြက်ဖြက်တိုက်ခတ်လာတဲ့အတန်တွေကတတော်လုံးကိုတဝေါ်ဝေါ်အတန်တွေနဲ့ပဲ့တင်ထက်စေပါတယ်။လေတိုက်တဲ့တန်တွေကြားရရမနက်အာရုံကိုကြိုလင်းတဲ့ဒေါ်ရင်သာကျင်းငတ်တည်းရဲ့အော်မြင်လို့အိတ်တန်းထအချက်ပေးရဲ့တန်တွေဆိုတာလဲဈာညက်ပြီးရောအရှုပ်ရှုပ်ပေါ်လာတယ်။ဘလွေကျိုးဝိုင်းကွင်းနံပါတ်63အတွင်းမှာရှိတဲ့တင်းမြောက်ထိပ်တလျှောက်မှာဖြစ်ကတန်ဆန်ဆောက်လုပ်ထားကြတဲ့တက်ခုတ်တဲရီအတွက်ဆိုတာတော့ယာတီဥတူရဲ့နှိမ့်ဆက်မှုတန်ကို၎င်းလုံအားကုံဆုံးမှုတန်ကိုအလူလဲခံလို့အိမ်မောကြလျက်ကောင်းနေတဲ့အသွင်နဲ့ငြိမ်သက်လို့တွေ့နိုင်ပါတယ်။သူတို့တက်ခုတ်သမားတွေရဲ့ဘဝကိုတော့ဖန်တီးစေတဲ့ကျွန်းပင်ကြီးတွေကလေတံမိုးတံခံစားရင်လှုပ်ရှားရိမ့်ရွက်နေကြသလိုတက်ခုတ်သမားတွေရဲ့တဲစခန်းပေးရကတိမြောင်တဲ့ရသွင်းသွင်းနဲ့စီးဆင်းနေတဲ့ရေရင်ကလည်းလှုပ်ရှားအသက်ဝင်နေပါတယ်။ချောင်းတဟုတ်ဟုတ်ဆိုးတဲ့အသည်နဲ့အတူတက်ခုတ်တဲတပွဲမှာတော့လှုပ်ရှားတဲ့သဏ္ဍာန်ကမကြာမတင်ကာလမှာထွက်ပေါ်လာတယ်။တချောင်းချောင်းနဲ့ဓမီချစ်ချစ်တဲ့အသည်မျိုးလည်းကြားရပါတယ်။မကြာခင်မနစ်ပါအတွင်းမှာတော့ဓာကောင်းကြီးဥဖိုးတုတ်ကစေးပိုးလေးကိုဖွာတောင်းလိုက်တယ်။ဟဲ့သမီးလာခင်ရင်းနှီးစုပြီလား။လှမ်းပြီးမေးလိုက်တော့တဲရဲ့ဘေဘက်အစွန်ဝါကြံထရံတစ်ချက်သာချထားတဲ့မိဖို့စွန်ကဟုတ်ကဲ့စူးလူပြီဖေးရေးလေရလည်းတခုခုနဲ့တိုက်နေရဆိုတော့ရုတ်တက်ကမင်းမွေးလို့မရနိုင်လို့အဖေလုံမပြူတယောက်ရဲ့အတန်ကတော့မနက်ခင်းကာလမှာမနှုတ်သားလူသားရဲ့အတန်နေအဖြစ်ပထမဦးဆုံးပေါ်ထွက်လာတာပါကွာတကတဲ့ပါပဲတိုက်လိုက်တဲ့လေနဲ့မိုးပါခေါ်လာမှစိုးရတယ်မနက်စောစောမိုးရွာတယ်ဆိုရင်လောက်ရကံရတိတ်ခတ်တယ်ဥဖိုးတုတ်ကတော့စေးပေါ်လိတ်တို့ကိုတထောင်းနောက်ဖွာရပြောလိုက်တယ်မိုးကတော့အုတ်နေရပဲအဖေရေရွာမောက်တေးကြတယ်မိုးရိပ်တွေတက်လာမှဖြစ်၊ကိုက်လိုက်တဲ့ပိုးလောင်းတွေပိတ်ချင်အောင်နဲ့မတော်သေးရပေါ့။ဒီမိုးရွာမှဖြစ်သုံးလျက်နဲ့ဆင်းမှာမဟုတ်ဘူး။လှခင်ရတော့အုံဆိုင်တို့အကွက်မလဲနိုင်တဲ့မိုးကောင်းကင်ကြီးကိုမိဘဘဝနေကောင်းပြူပြီးရော့ကြည့်နိုင်ရတဲ့ရာသီဥတုအချီနီရောခမန်းပြီးတော့မှတ်ချက်ချရှာပါရယ်။တိခုတ်တမကောင်ဥဖိုးတုတ်ဒါမှမဟုတ်ရင်တော့မြန်မာနိုင်ငံတက်ထုတ်လို့ရဲ့အဖွဲရတိခုတ်တမတွေကိုခေါင်းဆောင်ကြီးကြက်ရတဲ့သူဓာကောင်ဆိုရက်အခေါ်အဝေါ်ပေးအပ်ခြင်းမြင့်ခြင်းခံခဲ့ရတဲ့သူပါဥဖိုးတုတ်တို့သားဖကမိုးကိုယ်တော်မလိုမုန်းထားဖြစ်ခဲ့ရပြီလဲသမားရာသမားတွေကမိုးကိုယ်အမျက်တနှိုးနဲ့တနေမျောနေတဲ့အချိန်မှာတော့တက်ခုတ်သမားတွေကမိုးစုံရတော့တအားကြီးမုန်းနေကြခြင်းရအင်မတန်မှအတိတ်ပဲရှိပါတယ်တောရဲတောင်ထဲမှာမနှက်စောစောမိုးရွာချတယ်ဆိုရင်ကြောက်ကန်းမြောင်ကြီးတက်ဝိုင်မှာတော့မိုးရီတွေရကြားလို့နိုင်ဝတ်အတွင်းမှာပဲမြောင်ရီရှိုးရီတွေကတလဟောကြလာပြီးအသွာလာခက်ခဲစေတဲ့အရန်အတားတွေအဖြစ်ဖန်တီပေါ်ပေါက်စီပါတယ်။ဒါအပြင်တော့မိုးရွာလိုက်တဲ့ဆိုရင်တက်ခုတ်သမားရဲ့အတွက်အဝတ်အထည်လဲခက်ခဲစေတဲ့အခြေအနေကအင်မတန်မှဆိုးဝါးတဲ့အအေးတက်အပြည့်ပါစေတဲ့မိုးတံတင့်လို့တဟီဟီတုံခိုက်လို့အချမ်းပတ်ယုံမကအပြာဟောင်းအနာဟောင်းတွေကချက်ချင်းပေါ်လာစီပါတယ်။အလုတ်ပြီးလို့တဲပြန်ရောက်တဲ့ဆိုရင်မချောက်တဲ့အဝတ်ကိုမီးဖို့အားပြုလို့မီးကင်ပြီးအတိန်အပူတက်ပြီလို့ခြောက်သွေ့စင်ရတယ်။အေးမရတန်ချက်တီနဲ့ငပြားဆွဲပြီးအေးပတ်လို့အစုပ်အေးမိလျက်ဈေးမရှိဝါမရှိအချိန်တွေကြောင့်တောကြီးတောင်ကြီးထဲမှာဇက်သိန်းအနှိမ့်ဆရောက်ရတဲ့တိခုတ်သမားတွေရဲ့ရင်နာစရာတာရကတွေဆိုရလေအပြည့်ရှိခဲ့ပါတယ်။တိခုတ်သမားတွေသွားရောက်လို့ကျွန်းပင်ကြီးတွေကိုအပင်ရင်ရကတ်ပြီးဖြတ်တောက်ခုတ်ပိုင်းရတဲ့နေရာမှာတော့သူတို့ရဲ့တဲတွေနဲ့အနည်းဆုံးနှစ်မိုင်သာရှိပြီးတစ်ခါတစ်ခါသုံးလေးမိုင်အထိမြင့်မာတဲ့တော်တောင်ကြီးရဲ့အပေါ်ကိုတော့ဝလုံးတိုးတန်းလို့ခုတ်ပြရတဲ့တစ်ခုတ်ချင်းလုပ်ငန်းကမိုးရွာခဲ့မဲဆိုရင်တော့အတက်ရအစင်ရအင်မတန်မှခက်ခဲပြန်ပါတယ်။ကျလို့ခိုင်လုံးတဲ့အကြောင်းအရာမူမှန်နေကြောင့်တစ်ခုတ်သမားတွေကမိုးကိုအင်မတန်မှမုံတီးရွှန်ရှာကြတာပါပဲ။ဟေးလောက်တို့တာကြီးတို့ထုံးခိုင်တို့မထကြသေးဘူးလားမိုးလင်းတော့မယ်။တစ်မိနစ်ပါချက်ကြအောင်ဟေး။ဒါကောင်ဥတုတ်ကြီးကသူ့ရဲ့လက်အောက်ကတက်ခုတ်ဆိုင်စဲဆိုင်ကတက်ခုတ်သမား20ကိုအိယာကနေထားဖို့လူကြီးပြပြီးနိုးတယ်။နိုးနေပါပြီဘာတွေ့ရဲ့
ပြန်ပြီးတော့တက္ကသမားတယောက်ရဲ့ထူးတဲ့တန်ကိုကြားရပြီးတဲတဲရမိမတန်နဲ့ဘာတွေလက်ဖက်ရည်ကြံမရသေးဘူးနဲ့တူတယ်မင်းမြန်လိုက်တဲ့ယောက်ျားဝယ်လုံးကြီးတစ်ထည်ကိုကောင်းပြီးချုံလို့လက်တစ်ဖက်ကရှင်နှွေးကြံတအိုးကိုကမ်းပြီးတက္ကသမားတယောက်ရဲ့မိမမပန်းကတော့ဥပိုးတုတ်ကိုစူပီးသားရှင်နှွေးတအိုးလာပေးတယ်ဟဲ့မခင်ပန်းဆိုင်ရတော့ဝလုံးလိုက်ပါဟဲ့ငါ့ဘဝအခုတည်းရင်းနှွေးစု
ကိစ္စမရှိဘူးတောင်မေဥစ္စာတောက်ပါပါတို့ရာလူကြီးမိဘဆိုတာစောင်းစားပြပေးလို့ရတာမျိုးပါတို့ရဲ့ဥပိုးတုတ်ကဒါတို့သုံးချိန်ခေါ်လို့လခင်လာရောက်ပြီးရဲ့လက်ဖက်ချောက်တပကံကိုရှင်ရွှေဦးရဲကိုခတ်ထည့်လိုက်တယ်ဒါချက်လေးညီတို့မအောင်လက်ဖက်ချောက်တို့စီယိုရှိကြတဲ့ရဲ့လားမြို့ဝကန်ထရိုက်တာမောင်ညွန့်ဝလည်းအခုတင်ငွေလာမရှင်းတဲ့ရောက်ခတ်တယ်ရှင်းတဲ့တဲ့လောက်တော့ရှိမှသေးရပါတို့ရ
ซีตาวัยมันรู้บาดุยอีกางดาลากุยตัวจ้ะนี่เรื่องนี้มาลูรายสวาเวกิจ้าบ่บารุยอัจจักกะก้อนตีรามาเปียเฉนเนบิซีวะกะเลยชาติลาเวกิบ่มาเป็นยังซาติเพียงตัวรู้ยังพูดลงมุอัจจ์อวาราเปียนิบารีไม่ยอมไปมาเมลัยปานในช่วยมุญอยู่เองจ้าจะคุยเฉยเนี่ยคุยเนี่ยจ้ามันรู้ซีตังอาพิวเปียโนสู้ไทยลูบุซวยสวยงงงงเนี่ย แต่เขาตมาเดียวเหยียดฉันต่างหากซอซอซีซีมาเล่นจนเล่นกาลามาเจ้าลองสวาเนี่ยปวดทรมารีในยาวสวยล้วนจีริกุโรยาเป็นปกครองมาด้วยปูรุลเล่าเจ้ามากูซิเป้าเซงกูซิสวยลูเจ็บบุตรเมนทอลซีเลมิตซ์ซาตเพียงไม่ใช่ไม่ใช่เด็กพิเศษอยู่เลยไอปูจีจะลงเทมาเทลูมันงานไหนเฉยมารอแต่เขาเจริญา แต่เขาตมาอภัยสิ่งที่ใหญ่สูบยาเก้าเนี่ยอยู่อยู่ๆป้าป้าตัวใจยาวเสบียวสูบเอาโกยสิพออยู่เรื่องนานเนี่ยแล้วปีป่วยจังเลยเดือดเลือดจะยาวกันเลยแต่เขาตมาเรียนเลยมาจุยาไปตัวยาเก้าไปมารอเอาไว้ไปดูเส้นทุกดูเช่าเล่าทารีเอาทวายจะลองเส้นยาวเสร็จเลยเนี่ยบ้ามีสิไปดูพนักงานโกยสิลู ย่าเป็นมารอแต่สิ่งตรงนี้แต่เส้นทายแต่ชาวนิวสกายลูลีน่าเดมยันนาตัวมันจะน่าจุยนี่ยังไงอัตตาสิ่งเหล่าลุยเดียกูจุยนี่ยังไงตัวรอในเงินนอตเต่าเราอยู่อพยพช่างกังมองยันจ้อสุดเลยตัวเชียวไปตัวรอเต่าเราอยู่อพยพมาเมื่อยามูทังเกล้ากันจันเนลาวชีวิลุสโอมิตัวยันนู่นเนี่ยตีเรื่อยจุยจงนี่เอจ้า แต่ลงเงาจางอ่ะตีช้าอ่ะตีใส่ลีลาสีปุยเพราะว่าดูแต่เขาตมารีเนี่ยดูรูปปังเผยเช่นนี้ปังเต็มทั้งเกเรลูกจะลูกเขียนยาลายอามูทันจะยังเชื่อไปแต่ฉันสูไลไม่ยอมตัวจะเฮ้เฮ้สิลูจะกูเชื่อกันเพื่อตัวบุญเนี่ยฮ่าไม่สูบยาสิเนี่ยเสียลียาแต่งามาเพื่อมาเก้าเมกูจะลูกพี่รอคุยมาแต่เชื่อปุ่นเนี่ยเสียลียาสู้สวยเสบิสู้มาบอกว่าไม่หาป่วยดาวหรือสิ่งต่างๆกว่า แต่เขาตมาสมาแล้วไม่เปลี่ยนรถเชื่อว่าห่างกันแต่งานเราแต่ฉันสุรามเขาบุหีโจดามเป็นแรงจะชาวกาวันนู้โจกามจีริวโจเต็มไปหมดชาวชาวแต่แม้จะกันแต่งชุดไปยาร่ากว่าซอซอซีซีเป็นโจดันลุกว่าตัวยาแต่ฉันสุดต่างอ่ะอาจจะไปยาปนลอยยาเปลี่ยนลายจ่อชาวกาวไม่จะรู้จ้ะจะลองไปยันเนี่ยมีอาเปลี่ยนลายแต่ลงเงาจางกูอาจจะนั่นเราเส้นน้ำไม่เปลี่ยนไหมเนี่ยจ้าเพราะว่าเป็นยาอาจจะเงี้ยสิ่งลูกจะยับเสด็จ ตัวยาพากันจีเอส่งมาโอวาราวนายจูเย่เจมเน่สามีป่วยกูรออมยังเก็บไปตัวยาบอกว่าอาจจะอีกเจ้าหนี้อยู่ช้าอยู่นานมั่วจ้ะแต่เท่าเราอยู่ป่วยไว้อมุทันสังเกตจะไม่เจ็บไปเนี่ยจะว่ารอนายกันยิ่งสามไปอยู่จะรอคนนั้นเสียงเอาไปช่วยเลี้ยงยังตัวยาเจ้าสุขเสียพากันจีจงเลี้ยงแต่มาเจ็บว่าหายจีเอตอนแต่ยาพิจารณาไปยังกันนายกันยิ่งเอ็ดซีนิโอช้าอยู่เกเรตุจะยาวเล็บเจ็บไปงาตายเอ่อพยายามเป็นเสียงลากาวเลย เอซีซีซาตาบิโยงาตาจ้ะอาจจะแทนจักรตัวเป็นยาวเสบิเตนิซามากกว่าอะไรลูกเป็นเส้นซาตัวยาพากันเสด็จปูจีป้าจอยสกาวเล่มคัมเบอเงยสงตาเพื่อตัวเมียจัวโตดาวจ้ะเล่เล่นิทานลูเรสนาเล่ดมาเล่ดมารีเน่จูรูปังเปปูบ้าเนทานลูเรสนาเรียจ้ะตัวยาพากันโอเกลูจ้าของขวัญจางบีช่างกังโลกุหัวยาเล่กันเกเรลูยาเจ้าเล่เพื่อไปตัวยามีกันจี้ยา เนี่ยจอยเอ็ดเดชเนี่ยช่วยเรียส่งปากเกเรอจวบเนี่ยจอยเอพูอับบ้าก้าเอาโชลุดาจีบยิ้มจีน่าใจใหญ่ปกุบเชื่อไป
มัวรอหมาลูบาลาอุยเต่าเย่ที่กันเดียวเจ้าดูอาลองเอ๊ะฉันจำเป็นมาเดี๋ยวจะเรียบยุ่งยันจะว่าจ้าก้าอุโบโตโก้เล่นไปอยู่เปล่าเลยเอ๊ะฉันจำแต่มาไม่จ่อยช่วยช่วยโซบิลูเรียบช่างกูมารอสู้ว่าเลยเสียว่าไม่ใช่เอเวซามลองเล่นกูอุโบโตก้าเปล่ารอแต่เขาตั้มมาเลยอะกูเอชีกูจุเรนเนี่ยจุยจ่อยเล่นช่างเดียก้ามัวแต่อยู่อะไรจ่อยเอ๊ะ เราเที่ยวมาช้าๆเลยเขาไปตามติดที่ป้ามาสู้อะไรสักทีเขาไปแบบวันเดียวกันเลยไปรู้ว่าโต๊ะจะนำมาไม่ติดอยู่ติดที่ไอ้ยังว่าโต๊ะจะยาส่วนไปจังกังกังมาไอ้เชื่อมือไปรู้ไอ้นี่มันมาไม่ติดอ่ะไอ้เชื่อกังกังเนี่ยพอดีใจหน่อยจุ้ยหน่อยเนี่ยการทรายตาจุ้ยหน่อยเดียร์ยาโต๊ะจะยาความมั่งคงเพื่อติดที่ไอ้พวกจะสร้างเป็นยามไม่มีอะไรจ้ะเจ้าดูโต๊ะจะโกงเงินเขาจะมาพยมนี่รู้ว่าเนี่ยลีไม่พยมจะโน้บ่าว อาจารย์เนี่ยนัดเนี่ยเสียอยู่กวนน่ะเป้ชิสเตอร์การทรายตากูเพิ่งรู้สึกมาตัวอันนี้เรนตุสึกมาเองชอบเชื่อเป้บางพยาเลยอาชีพยังกูเล็กกว่ามันเลือบผู้แต่การที่การเพิ่งเนี่ยไม่มาเน่าแท้ดังมาปูบ้านเดียอุโบโตกาแต่เจ้าเราหมุนเลยเลยชีเอโตจีจังกูพยาเลยจอมยังจะว่าเส้นอะไรท่านเนี่ยมีอะไรที่เราจะเจ้าเราเล่าไม่เล่าไปเนี่ยมูเจนี่เลยกูนั่นไม่เอากูมันเนี่ยทุนนี่ยาหรือเดียวกูมีอะโตจีพี่นายยาเลยลูก ตัวมาตัวเนี่ยเป็นลูกยี่สิบปีนี้ชิลูเลียอยากอุ้ยเต๋อเลยแล้วจีไม่ได้จ้ะแต่เขาลงเงินจ้างอุ้ยจวนจันทร์ตลอดแต่ลงเงินเสียยาชาสวนนี่มาเมื่อสติจ้าอยากชิลูจ้างกูรอเนี่ยเสียลามยาตีจวนจันทร์อุ้ยยังลงเงินนี่เนี่ยมูเธออยากทันเนี่ยอาจารย์สาวจ้าเรียกกางงตีจวนเนี่ยตัวอุโบโตกาพยามุพัสเซเลจิโอพาลูเจ้าจุยยาแต่เขาลงเงินยาชิลูเย่แม่เนี่ยยาสวนกูมาไม่ตีชาไปกู เพราะว่าไม่อยากสวนเนี่ยเสียอีกกว่าที่เนี่ยมาเอ็มแต่มาจะกู้ทว่าไปรออาณาเชฟเสนีเมนเจอร์จีสูตัวเอเจนอังกฤษก็ต้องว่าบ่มีบ้ามาจ้าไล่เสียกันเลยแล้วต้องว่ากูจ้าจีบเสนีอุ้งเวคายาจีสูตัวยังทำไม่สักกูไล่ลูกเกล้าจีสูตัวจ้าไล่กูเสนีเลี้ยบเสดวารอกูเวคายาจีสูตัวเนี่ยมาช่างกันเล็กเกลี้ยบเสนาระบ่ตุสยาเชยว่าเนี่ยยารุยาเรสวารมาเมา ไอ้เราว่าคิดกันเลยเจ๊ยอจะเป็นยังไงเช้าหน้ารอจีโซตัวอู้ฮั่นเจนส์เรามีมานะแม่เนี่ยนี่ผมพามาติดกับมันมาสับอยู่อมูทันสับยันเนี่ยแต่แกเราตุ่นนะแม่จีโซตัวอังกฤษลูปีทำไปไหมงาจุยเลยตีไว้เลยอะไรมันจะยังเชื่อกันจะตีกันล่ะเนี่ยป้าช้าลุเลยแต่พอท่าเลยจู่ๆไปจะตีกันล่ะสุราเงียบวุ่นคู่ตาจุดตาลีเส้นนาระจีโซตัวเลยเงียบป้ามาส่งเล่าวันเนี่ยก็ลาไปมาละ เส้นด้วยจุดด้วยจุดดูตัวเองก็กันนายเป็นสัมปีนายเนี่ยอาการตัวเนี่ยรู้จุดเองก็เป็นนี่ละเสียเลี้ยงยังไม่เลยหัวปากกาจะจะมองตัวอย่างมันได้แก่จ้ารอจุดเนี่ยสวยทุกอย่างเลยจุดรู้ไหมแต่เมื่อตัวจีสูดูเสียฉันก็ยังจะก้าลูจีไปเสียวสับไปอยู่กันนายเนี่ยไม่ละไปอยู่จีสูดูเองก็อวันจะก้าวเนี่ยปองจะมีอะไรจ้ะจุดเรียนต้องสังอาจจะเนี่ย ดึงหัวเรามาเส้นด้วยสบอยงาสังอาจจะเนี่ยพันเส้นไปเลยจ้ะเช่นเดียวกันเลยเอ้ยกูรู้จบยังเพิ่มอยู่เราเสียเลยสิเทมาเลยมูมันเอาตีลูกพี่เหรอที่เป็นเต้าเราอยากใช้ส่วนเลยที่รู้สึกกับพี่เองเจ้าดูจะพูดเลยโจ้สิจูเนี่ยกูลองสลองมีลูกทางจะมาตีใจเอาลูกป้าพี่ออกมาอุโบจกะโจ้จีกูงวยใครน่าไปยาส่วนเลยอดูโชว์มีพี่เลยคิดจิ๋วว่ามันเข้าป่าอุ้ยเอ้ ส่วนใหญ่เอพี่เนี่ยพี่เนี่ยรู้รับบ้างไม่มาไหนจีดูยายสุรจิ๋วก็อัตรากูสิบเจ็ดนี่วีกูนึกไม่รู้มันเนี่ยจะเป็นทุนใหญ่รู้ได้ยังปีรอเล่าจังวันส่วนใหญ่ตัวก็มูทันเนี่ยไม่เป็นใครรู้ตัวนี่เนี่ยสัจจะก็เนี่ยเช่นลายใจเด็ดแต่การใช้สิ่งมาคว้าจ้ะนี่สิ่งยาสมุนเนี่ยรู้ได้สามอยู่เร็วเจ้าดูสุยาอาณาปีวันเนี่ยสุรอ้างอ้อบ้างจ้ะเจ้าเนี่ยเนี่ยเต็มทั่วโลกยี่ฐานะก็ อ้สองเอชเชนสองสี่ชั้นตาสองชิ้นไม่เอาสองเองตอนแรกตอนนี้ตอนจะน่าจะเนี่ยว่าจะน่าอยากเพื่อนพี่ว่าเล่ากันคงไม่ยากอยากอเมย์เป้าใหญ่จีกันเถอะปุ๊บมีอาชีพนี่เราจะอยากรู้รับไปตอนแรกมาเลยชอบดีมีเรื่องมาเลยชอบจ้าไปสองสุราเจ้ามีเนี่ยเป็นลูกเรือตัวใหญ่สูบีเจนายนิยามอยู่หรอตอนเล่าต่อมาเลยการทรายเดอเล่ากันเนี่ยตอนจะน่าเอ็คมาไว้ไปอเมย์เพื่อจะโดนแม่นาจีเรนเนี่ยให้นายเข้าเลยอาลาวก็เป็นลูกเนี่ยนับดีเนี่
အဲ့ဒီလိုပြောနေရင်မှာတော့ရှေးဇဝါပေါက်စင်ကိုထမ်းသွားတဲ့တစ်ခုတ်သမားတယောက်အရေးတကြီးနဲ့လှမ်းပြီးရှုကနေရှုကနေတတိပေးလိုက်တယ်။
เนี่ยบอกว่าเชียร์กวนจีรุยี่ต่อจีเล่นอยู่ในหนองเปียวปลายฮะโจกังจีเชียร์ให้คุณเดินเลยมากับพี่อ๋อมีเอาในเส้นหน้าในจุเลยตากังจีเชียร์เย่แต่บอกแต่บ่าวอยู่น่าเลยทายแต่เขาต้องมาเจ้ากับพี่ลายเชียร์จ้าจีจะกล่าวเชียร์อัดเดียวว่าเอาจีโจกังอยากเจ้าจะเช่นนั้นจ้าลูกสาวตัวรับเชียร์ไหมเปล่าแต่เช่นสุดที่ปุ๊บสุดเลยตัวพี่เลยจ้าบอกว่าเป็นน้องเอาโดนเราเนี่ยตัวเลยขาดจ้ารอลูกตันตุ้นเปียร์รำอยู่ว่าท่าจังเลยกว่า อุโบสถกับวัดที่เป็นอะไรประมาณนี้เนี่ยจะจักรจงเด็ดตลอดเยอะจังโมเส้นนายนี้โดยเราเนี่ยมาที่เขาทำอะไรจ้ะยาเชียร์ลูกอาการจ้าวผิวโลอันนี้มีอาจารย์ลาบองค์เส้นนายนี้แม่ยาจ่ายเส้นสวยจีจ้าวตัวเองเส้นสามุกันนามาจะแค่เพื่อจูดจัลลุลาบารีอุดมจิโอตาวัดจูดจัลลุนไม่พัฒนาใจโมวันนี้ย้อนยาบาสวยโลจะว่าว่าเต็มชาในแบบนี้แต่เขาได้สักการจะคุณลอง เมื่อวานเจ้าดีที่ยาเชื่อสิ่งต่างๆในมือชิงต่างๆตัววงวงตัวโอโอล้วนโมลุนีไปช่างก็ไม่จะว่ารอช่างก็ว่างานเสร็จคนเดียวใจยาริสุเร่ก้าวเส้นสาดันดัวนี่เสียงไม่ต้องสาวก็พูดลูกตัวยังลงงานเสียยานี่เสียงวิทยาลัยอยู่ชีตาเร่ใช่มารอวุจิโตก้าวเส้นเด็กเขาต้องมาเรียกจ้ะโมเตเตเร่มารอตัวเราคอนเทรนเซนเลนทารีแต่ตอนนี้รอจวนเสียงคุณยิ่งเจ้าลูกเมื่อวานเสียงมาป้าตัวเสียว ลูเออาจ้วยเออาเนี่ยเชลูยาวเยอะจีจ้วยเต็มเพชรนี่เต็มเชียบไปเสียลีอาจารย์จะเล่าให้ยังต่อบ่าวอเมียวต้องมีเจ้าอย่าต้องวิจารอเนี่ยจะว่านี่เสียงไม่ใจยินเลยยังกะอเมจะไม่เล่ามีจีรอตัวเขาอยากเจียจ้าก้าอุดเอาจีเอตมีล่าเขียวจุยอะไรเจ้าข้าขันลูกยาไม่ล่าเขยโมเรียเลยก้ามาสู้ลุนน่าสิงนี่มาเพ่อาจจะอ่านหนังเนี่ยเอาตัวชนะยาเปล่าเลยล่าเขียนโดดูเจ้าหน้ายา มอมีมาเดี๋ยวเราสู้ในสยามมาไม่รู้ร่างเสียเลยได้เถอะเสียเลยจะมาเช่นเลยอาชีพว่าเลยชอบยานวารอป้าดุยเลยเสียหันนี่เนี่ยเลยอภิรุณเนี่ยเล่าเล่าบทถ้าตัวจำไม่หมดเนี่ยเจ้าเย่ใส่ตาอยู่จะเลยไม่ได้เกี่ยวกับชีวาเลยมันลากเหงกูตาหันอุปยานารอมาเจ้าด้วยสูบอยู่ชัดใจเลยไหมเจ้าก็เจ้าทำไม่ได้รู้จะยาวปะกูเนี่ยเรียนในปีมวยเลยมาเจ้าก็คันยาแต่เขาทำอะไรอ่ะยังทำไม่สามา เจ้าก็เล่าทำไม่สายส่วนแต่บิดพ่อว่าไม่เจ้ามันลากเหยจีสุดจะมาเลยบ้าคุณรู้พี่สุดจะมุ่ยอะไรอยู่จีสุดจะน่าบ้าบีมีโอ้ลากาทบยานอะไรส่วนเนาะที่จะเข้าเล็บเผาเปลือกจันทร์กายเจ้าส่งวันเวลาไปอยู่ไหมบ้าเนี่ยจะว่ารอตัวมีคู่สาวต้องนิยารอสนามมีโลจันนันแต่เราตัวยาจ้างวันอาชาเสกขาเอียเปลี่ยนไปอยู่ไปบวชจ้ะเปล่าไม่ไปที่รู้อะไรไปหอบปามเลยเสียดีเลยลากเหยโน้ตสิ่งนั้นเชิงขันในจุ้ยมือพี่สุราบ้า เสียนี่สิยาใช้ยาเก่าสิ่งสุดเลยเสียสนาจะลองมามาบ้าบ้าวเสียนี่เองอาณาเสียเลยลูกไม่รู้มันจะมาวุ่นอ่ะแต่เสียชนิดค่ะโยโย่ก็เลยเนี่ยยังสร้างสามยานาชนลากเหยียบย่อรอเนี่ยจะว่าใจยาให้สาวก็ไปเดี๋ยวขณะจงละไรวันปีจุ้ยมือเนี่ยเอ็มจะมาลุ้นในบ้านมันลากเหยอุจิตรงเนี่ยเล่าต่อมาอย่าแต่เขาขาดที่ขาสโลอันมันง่ายอยู่พี่ว่าชาติยาไทยเดียดได้ไม่ยากจะเอาเลย การทรายเดียสิ่งนี้เด็ดเส้นแต่เส้นขันไปอยู่ตัวรู้ใส่ใจเป็นเส้นเส้นโอ้มันยังตาจำยันน่ารวยเป็นเล็กขนาดใหญ่ตัวเร็วเจ้าก็เส้นน้ำมีบาร์เอไปอยู่เจ้าหนี้เนี่ยลากาซาในตัวเลยชาติแต่เราชาติเนี่ยเอาซาที่ใจเจ้าก็ติดเข้าทำอะไรสิยาเจ้าคนเดียวมั้งก็เกย์ไปอยู่สาตาวยาเอ็มเดนมาเชื่อสิยาอาณาเสียเก่าในบีมันลากเองเจ้าอย่าใส่สนาเรนเน่เส้นน้ำใจเจ้าจังเป็นคนยาเลยไหมบ้า ตัวเองเสียด้วยสิ่งต่างๆเป็นบนเรื่องเลยชีวิตจะเดือดเต็มใจเสียเลยจริงๆว่าหลังเขียนโน้ตเข้าตมาจะสู้ปมมาเราจะเก่งกูชินาบาลเสียเลยไปเลยที่เป็นช่างก้าวช่างเอาใจลูกเสียเลยเด็กเข้าตมาอยู่อันไหนจะไม่ยินเสียบูอาจจะได้แต่เสียมาไม่ได้บูเด็กเข้าตมาเรียนช่างนั่นเองค่ะเสียเลยมีว่าอยู่นั่นเสียว่าเองเนี่ยอาการเจ็บเงินไม่รู้เว็บยูสุดใจจุ่ยเจ้าสุริยาเพื่อนนี่เนี่ยตัดที่ยาได้เปล่าเราไม่ส่งเก็บมาเสียเลยหลังเขียนโน้ตเลย
อังกฤษคือการที่เราทำอะไรดีลงลืมมันเสียเนี่ยบอกว่าสูเรนี่อายาชิสูเอามาอังกฤษเปียกแค่ยันเนี่ยแก่ยังเลยกูรู้แล้วเดี๋ยวมาพิจิตรไปอ่านในจับย้อนในใจเป็นมาเลยซีบอยอยากรู้แล้วมั้งอังกฤษจังแค่ซีบอยเอชินี่เว้ยพาทุ่งที่รู้เลยเชื่อใจยุ่งยากว่าเว็บยาแต่กูทำอะไรบอกว่าโอ้กูรันลีลานี่ยังได้ตัวมีจังหวะรู้เลยยังจะไปอยู่สิงห์นาจีสวาเนี่ยย้อนไปไปเขาใจเสียนี่ ลักเงินโดดตัวจังนั้นในนี้เลยลุ้นเลยไปเอ๋สโลไปเรื่องในจี้อาจูรัดคู่บ้าไปสาวในยี่เนี่ยพับปากกาโรลักเงินโดดตัวจังนั้นอยากได้ไปอยู่ช่างเล่ย์ลุ้มชีพเอาอภัยในเนี่ยอเมริกาเนี่ยนำมาลักเงินจ้ะวิเยสายเอเซียบีอาโดจิตจังจีเรามาเมื่อไหร่จะจ้ะจีกังจีมาเนี่ยเป็นแม่ค้าไม่รู้กันในยาราวเลยลักเงินจะมาจี้ยังไงมาบ่อะไรจะเอาไปเอาไล่ไปจะก้าวก็เชื่อโยชอบพบไปอภัยจีสูสันในยาราบ่ แกบ้าสกาเล็บอยู่ว่าเสียเลยแล้วไปยืนเลยเนี่ยมีเลี้ยวเลยสาวเนาะมีหัวลูกก็ฟีรู้ชมมองนู่นรู้ไม่ใช่เลยรู้เลยอาณาเสียก้าวหน้ารู้แม่มาไว้เสียเลยล่างเขียรู้แล้วไปยืนจะควักกูเงี้ยรู้แต่อยู่ตรงนี้เนี่ยเจ๊เขียนจมูกเลยเด้ยังจะว่ารู้ตาปุ่นเลยล่าตาเราเจ๊สุดยาตีจันลายจอดูมาล่างเขียวมาตีมาตาแต่จะเป็นมีอะไรล่างเขียร์เพียงในเอ็นจีเล็ดตัวเลี้ยววันรู้แต่ยังเท ทำไมจะเทวิสันทายกูลงมารอจะมาเยี่ยมเยี่ยมเจ้าหนี้ตากามีแค่หน้าอยากขนาดกูช่วยสาไปเช่นเดียวกันหรอฉันชวนจีนี่เลยยามจะนำมารอนี่ยามพี่เจ้าหนี้มีก้าวเอาก้าเมื่อเราจีนนั่งเล่นจะกว่าพี่เจ้าหนี้น่าจะเส้นเส้นเลยเอามารอเสมอกูไม่นิ่มเชื่อใจแต่ป่าวอาจารย์จริงๆน่าป้าจวนเนี่ยวันจวนนี่เลยปองบันจ้าจ้านักแค่นี้นั่นล่ะเลยรู้กูงี้รู้จีนี่ไม่ไปลาเขีย แต่สมัยก่อนสิจ้าลายมือเบาเดียวงี้รู้จีรอไม่เจอเหยื่อที่จีขยันยันเนี่ยเป็นอย่างมันตีมาตาเป็นตะกะลีช่วยเนี่ยแก้กันจีชูบีที่อาศัยทำไมเอาลักเงินสิมาสาวเนาะอาณาจักรรู้ว่าเสียเลยมีว่าโลหิงก้ามาปาระจะคู่เว้ลักเงินดูตาว่าสิตนาโรมีแต่ดอกไม่ชอบว่าเสียเลยจีเลนเนี่ยแต่เลนเนี่ยย้อนไล่จอลักเงินย์จอสเปย์ป่วนจะป่วยยันเหล่างี้รู้อัจฉริยะเนี่ยใช่ไม่เจอจวบจะเชื่อแต่ที่อาด้วย มันเอโก้มาอินเดรีเซนไลปิโยมาเจ้าทำไมสาวสวยเนาะมันลากเห็นเจ้าตัวจ้าแต่เนี่ยทำไมลากาชูมาพี่มาบ่ทำไมเจ้าก็ยังยังวันวันเพราะวันจ้าจ้าสาวต้องไหนมามันลากเหยื่อแล้วเขินจะมาเนาะเจ้าก็อันมันอ่ะรอเอ็มพี่ยังไปอยู่เจ้าใหญ่ลากาวปีเสียจุ๊ยเสียเลยไม่ใช่บ่เอ็มมาเจอมันลากเห็นรู้ไหมเพราะว่าเจ้าตัวนี้จะเจ้าเสียใช่ไหมเจ้าไม่อยากเจ้าเงี้ยเนี่ยส่งเกล้าไปไปเอาเจ้าไปอยู่จีเกียเจ้าบอกว่าพี่เสียว มันลากเห็นเนี่ยดีรู้เพราะว่ามันลากเห็นรู้เพราะว่าเจ้าตัวเราไม่ได้กูต้องน่าเสียก็อยู่น่าชื่นในมีบารีบ้าเจ้าไปไปอยากเป็นเซนลาสายชีเอซูรอเจ้าใหญ่ลากาวเจ้าต้องจะน่าต้องกันชีเอมันลากเห็นได้จำเจ้ากันเลยจะไม่ลากาไปไปสาบยาสิลากเหียเพราะว่าเจ้าตัวเราเสียมันจอยมันเหนาเงี้ยใส่โลจีเองตัวมาเย่ไม่มีเขียวชัดเจนแต่ที่อาชาโลยังยืนเลยสู้นาเร่กางเกงเลวชัดเจนงบจะไรเดียจะว่า กี่ยวน่าอับเจี๊ยสิยังไม่ลองจีเรนเลยลากเขียวจีนโลวันนี้เป็นแบบเช่นเดิมมาลากเขียวเสียมก้าวเจ้าไม่ไม่ใช่แก่เราเปียบยามไม่เอาจ้ามามาเลยเลยแต่แก่เราเจ้าอะไรเลยมาลากเขียวเราตัวยาวชินมาสุดจังเลยที่อันนี้พี่ว่ามาลากเขียวมันเอาตามมันตามยาอัตชีตามยาแต่ตัวหูตามยาเราเส้นเส้นตัวติงขาดแต่ยามไม่ลองเส้นไหนเนี่ยปกติจีเวลีใจบาบยาแก่ว่ามาลากเขียวเลยแล้วพี่จะเอาเจ้าเนี่ยดูต้องเปล่าลาบยา แล้วพี่ก็เลยจ้าวิสุรอาจจะต้องลูกเอาเนี่ยพี่โชว์หน้าพี่รอแล้วเปล่าเยี่ยมเนี่ยจ้าว่าลักเขยตัวมาไม่เขียนจิ๋วแต่ที่ยามีเนี่ยก็เสพยาเสพบุหรี่เสียงลูกหันสาวชิชิมอมอเน่แล้วพี่จันจะประกันงูอาจจะใจจุ้ยเลยยับยามายที่อาศัยเจ้าตัวมันลักเขยหนูตาพันเนี่ยพี่อาศัยอามนาเรพี่จ้าแม่มาอากูยังจะเอาลูกเสียงตัวท้าพี่รอมันลักเขยอุ้ยเจ้ากูเลยเจ้าเนี่ยเจ้าอย่าพี่
อุโบสถก็ว่าแบบขมากุศลโลกขจรมียวเนียวใจไปโยเชียร์สียามมันไม่ได้น่าสุดแต่มียวเทก้าจนติดใจโยโลลูอาจุยอาเนกันโบสวยไปโยเจียดโลบ่ามีตัวเล่นเนกามาโมก้าอุทบจะลองกุศลบีติดกับตมารีเนชอนโลลูอาปีนี่เลยช่างกามยัดโจกุเลมวยเทมาช่วยเอช่วยตาเนตุยาไป ก็เต็มยามเที่ยวรอจำใจเรียจะเล่าข้อดีซีซันสามจุดล้านตันโลขั้นแรกเริ่มยันตายในยาเสียไปลุยช่างจีอัจฉริยะเป็นจันไรยี่สิบตันเนียจะเฮเฮจอดาจีเนียลูซูจีเตียวยันเลจังตันอัตชุดตันเนียวอัจฉริยะอัชินตาปอทันนิสิไปมาจากเกมารอไปลุยช่างมาจีอัจฉริยะเชลงในใจตันเตปอทายอัตันจะเชเฮเชเนตันลงจีจะเท้าน้ำเศร้าในอัตันเนีย จำมาเปียอัตันสูจิเรนีเนปอลาเรเนจัวฉันฉันซีซีเนตุยกางเทมาเส้นสายอัจฉริยะจะต้นนารีตัดตีจีบอลาจามารีจะโดนดมเศร้าในอัตันเนจันจันไลชีพยันเทมารอมีอปาลาใจจนติดอยู่เนจัวจีเองจนติดอยู่ยังไม่เจอมานั่งลงนาลาจีเวเนจีเป็นเส้นสายคันทบเดลลัดเดมยามานังงโอจะเดชานีจะมีเนปิโอสุยาชิบวะอากูตุ้นเกเรสเนกาเล จนติดการที่ยังเข้ามาไปอู่กางเล่าเมื่อสิบปีสุดเลยเก่งขึ้นว่าหาราอย่าจนเรียนรู้ความในสัตว์กันกันได้ยังยามาพี่ก็มาเขียนหนังสือที่บ้านเมืองเธอก็สาดตะกร้อเท่านี้ลิซคนนั้นคุมารอเอาไม่มาพี่อับปางสิโลสิสขันเช็คเอาลูกเกเรอังกฤษส่วนยากาอีเดนสูลาเรเน้นเจนเนจอมิชิจะมานานในมาไปยามาประกาศจนติดอยู่เนจะมีหนังสือกรมเนีย คู่ว่าเขียนจะจำผิวโลจะได้ยังเล่มยามาสิบวัยจีพิบวังเกียร์โลลุลเลตเดียมยามาจีพบที่ตรงนั้นตรงจังงั้นตรงเมนเลสงลุลเลยีเลี้ยงเกียร์ยาระบะอะคุเลยเต็มสกัดเต็มโยเซ่พิลาตงเต็มโมโหอะสุยาเต็มโซบีนั่นเมจีไลจนตะโกอะจำผิวโลช่วงไทม์มันนี่จ้าเนี่ยซาโลติเข้าตมาจวยตมาเส้นตมาอีอะซองเซตินยาเทงย์ ซื้อจะเล่าเช้าเย็นสิ่งเดียวสิ่งเดียวลูกซื้อเป็นแบบเจ้าขายยาเกียร์จนตัวจำพวกนี้จงไว้ปองโกรธถ้าจะเล่นได้เส้นทางไม่ตลอดจนตัวเจ้าหนูเล่ามองจีมองลาไปแล้วไล่ล่ะมูยาจีมาเราปลุกเช่นนี้จ้าเลยเขาวิญญาณในเฮอปีโอไม่ไล่เจ้าตานี้จ้าอุโบสถเนี่ยจะรัวมูยาจีมาตุโรสิโอขัดตัวเนี่ยลานี้จ้าลูกต้องยาวโจจุยาเลยเนี่ยจ้าตัวยามเห็นเนี่ยจะมา มูยี่เรียวรอและจะพันเนี่ยพอตะปีอจีนันปีอมาฮะกุยเอาหนูมาละแต่ตีเรามาปามาสุรานีลูอาเนี่ยวันปีอแกมอสเวตเนียเอพลูเล่กุยเอาหนูลุยสุโจจีเนี่ยจุยแกไปละเจ้าไม่มีรอชาวโอกุลาเอางาจงจงจีเนี่ยจะไหลอะพี่เอาไปมันพี่จะเอาบ่าวกว่ามองไม่จอยเน็คเล็กกว่าติดเข่าตมาเมาอยู่ตะปีโลเป็นสีเอาเลย เจ้าจีสิวจังวิญญาณกูรันแต่เจ้าหน้าปูไปท้องสังเจ้าจีตู้กูรันเลวิถานเอาตัววิตเต็มปูปูไปใช่ไหมกว่าแม่เจ้าเลสันสกาวโจดานทรลายสโรชาวโอกูลาเอาว่าเสถางไรเจ้าอุโบจกะเชสุนกว่ากามีจะเอาเต็มเท่าเลยอพยจุยาอายาชิสุจะสุยชาวสเวนเจ้าจะเอาตีทายาตุบิบิเจ้าจีโอเจ้าจีอาเลวิเยถานเอาเสบียวละลายเต้ อาจารย์ข้าเลยจะมาลาเซียเอเอร์บาสันลุเล่ตาโตจีทงสันตาเมลีเว้นปีอบโยไลโตชาวโอกูลามาว่าตุยเป่ารอและจะพันเนปเขียยาลูลูจันลีจันซีลุลูบยาตัวเราหูเต็มมาเลยเจเนจะมีโอเป็นเนจะมีโอปีอหัวมาเนจะมีโอเซนจ้าลุบยาจะโนยาโตตัวมันเนกุนัวเอกูรอมยาจีอาเลยเจเลวนาไตนาอุรามาจะโนเข้าไหลตียา ตัวสีเสียวพยายามล้างสุดเลยแต่บอลเนี่ยขันยังไงได้บ้างโจ้ตาชนนี่เจ้าหน้าอีอันนี้ชาวจีบอยรอมยันจะว่าสร้างสุนัขชาวเนี่ยเว้นทางกูโยมันในใจโยจะไปโยจะไม่เอากูจ้าเจ้าดูดีใจแค่ไหนเลยเจ้าจีสุดเลยหรือว่านายเธอสีเนี่ยเลวเลวเว็บยาจะมาเล่าคุยที่เขาปีปามีปีเรตติดยาลาบิโยมาเต็มมือเลยเสียงเล่นเล่มแค่ไหนอยู่จ้าเลยบาดบอลเล่มติวเจ้าดูมาหัวเรียวหัวเรียวมีอันนี้จ้า เปรอมยาเจ้าจีนาบามเลยสุเรเลเบงโกกูรับเช่นลงนี้วิแต่กูโทษทำเช่นเสียก้าวเนยปนปนเลยเลี้ยวช้าเลยจ้าเจ้าจีกูลาเอางาและพวกว่ากับยาเลยเดอแท้กูจะจ่ายเลยละก้าวไปหัวหน้ากรรมในเจ้าจะไปพามันเลยเยอะ
มันในใจจีสูดูสระเอเจ้าตอบไปอันพัสดุติเมจ้าจิงหัวกายเสียยังความมั่นท่าเปียวหัวกายจีสูดูยังไม่ยับตาเลยสิเจเปียวจีสูดูไม่มาเลยเจไม่มาชาบีเอไล่เอ็มเดมาตีเอจะไปเปียวใจอ่อนใจอ่ะกูชาบีในนามุลูจะไหนดูเนียเนียเปียงบุกิสะจังสามลูบุจีสูดูว่าเปียงจะมาเวตุจะไปที่อันลาลุเลยชาวกูลาอังกาอะไรลูกเปียวมาเอ ลูยลูอาเมียจวะชาวจิโอและอบโยยเนี่ยยาเป็นละมาเนี่ยเลี้ยงกูรอคักกูกูวันเปียบยาเลยแต่จังอาจจะไปโอชอบตีมาตีลายจ้าเจ้าจ้าไม่จริงยาจารย์เป็นลูกอาจจะไปเลี้ยงกูยาแต่สิ่งนั้นฉันจะว่าจิโลจ้ามันเนาะอะไรมาล็อกกี้เจ้าเจนี่วิบเสร็จเจ้ากูลูอาวะหากันในอาญาปายาจีจีก้าวเนี่ยติดขับมาละติดโชว์ตีเอาจิโลวันยังจะไปยาเมื่อเจ้าเลี้ยงเด เปียอว่าไอ้เจ็บไปเลยพี่เจ้ยงานนี้แม่ตีตีจะจานนั้นจะเจอเส้นอะไรเปียพี่ชาร์ร์จิโน่เปียร์เปียเด็กคนต่อมาอย่าล็อกกี้เจนเจ็บเยอะดูเรื่องพี่ชายอาจจะอุลาเอาเยอว่าไอ้เจ็บไปก้าวสวัสดิ์บ่าวบ่าวลงแต่ว่าจะฮ่าฮ่าจีไรเจ้าจู่มามีจวัดจะแกลุยเสียยี่ชิโม่เนี่ยอุปโตกะเปียอย่าอติปีไรไปถ้าทะเลวันนั้นไม่เอาเปียร์ตัวจะลามารองอย่าเจ้าจู่ตัดเดียว วันนั้นเราเลยสวยใจหนาวซีซันท้าบีบีมีว่ากูช่วยยูนัวเลยนี่นายยังบอกว่าเจ้าดูมาใช้ขายเป็นลูกบีบีว่าวันนั้นไม่คิดจะอยากกูอุปโภคกับยี่ตัวจีมีรอชาวจีอาเก่าตัวตัวเล็กๆขายแค่เด็กกูอีกตัวเองมีอุปยามหมดจะกี่สาวเลยเจ้าจีสีมาไม่ยามมาเป็นกูยามมาหมดอะไรจะเข้าอันนี้เรื่องนั้นสิลีนายเฉยบีอาจจะมูนี่เจ้าจีสีโอมีอุปยามบีโอช่วงตัวเองน่าท้าวยาคนน่าวยามาจะเข้า เปียเอ็มเดอร์มาบอกว่ามีเนี่ยวันนั้นจีอุจจาระเลยตู้เปียโตโตจะมาเลี้ยงสุราตู้อยากทำมันในใจเนี่ยเราเอาเสียเลยลุล่างเงยตายมาเปียบูบีอ่ะแต่คันตีบีอ่ะจะเอาวัดใจอ่ะตู้โตจะอยากกูมีมีเยสวยเอาลูกตาจีขยันจีบีเอร่าคัดเดียบีอ่ะจะเลยเจ้าอย่าจะเชียร์เลยเจ้าอย่าเปียจะจีบสุดเดียวจีหัวกันกูเลยเจ้าอย่าตีเอาไว้ก่อนเนี่ยยิ่งอยู่ไรเต็มเนี่ยจ้าว่า ก่อนจะเย็นๆเนี่ยเส้นนั้นเนี่ยก็รู้สึกว่าเอ็มเดอร์มาสิทธาเปียงเตเย่เอาใจลุเตเย่ลุจะนอนลุเทมาตัวยามเนี่ยจะว่าอะไรอุจจาระเนี่ยจะเกิดรอดได้ยาวอย่าเจ้ามันน้ำยาวไปเจ้าจะตัดเจ้าอุจจาระเลยแต่มาอุจจาระตาเลยเส้นเส้นเย็นเนี่ยเจ้าเนี่ยไปอยู่ตัวยามสวยมีมาเกินเนี่ยมีโอกาสปกติอ่ะอาจจะทำจะยาวเสียไปแต่เราคุณยิ่งไปอ่ะรู้เรื่องตีบาร์เลยตัวไม่พบยาตั้งหลายยามมีอุจจาระจังท่าเลย จ้าเลยรู้เรื่องตีเอาสาวเองคุณลุยารู้จีจีจีเจ็บเช่าโมมันเนี่ยเลยมันเนี่ยพอเว้นเนี่ยเนี่ยลูกเอาใจลูกจ้ารอุจจาระยาตัวโตตาว่าแมวไม่เป็นพอเว้นเนี่ยยอมก็สวยเนี่ยเนี่ยจู่เลยที่เราลืมว่าจ้าเลยข้าจ้ารอในนายข้ามาเมียวจ้ามาจ้าปุ๊บสุดเป็นสักคุยจ้าจ้ามาตีใจตัวจุ่มยังแกยายอุจจาระยาอาจจะยาสมัยมารอเจ้ามีเปลี่ยนใจเลยจ้าแต่เขาตั้งมาเนี่ยจู่ชาวจีกูละเอาโนลูเอาสัวบ้า อาจจะเจ็บตัวจ้าด้วยก็มัวรู้เสียมาหมดบุเจ้าดูเลวิมอยู่คือเสียงว่าเป็นไงรู้กูเล่าก็รู้ตัวยันนักก็จ้าก็เล็บยอมไม่เลยฮ่าเสียงยันเลยแต่เปียอเลมลูวานเลยจะลองมูรีจ้าไปลุยเช้าเย็นจ้าเนี่ยบีไปดูว่ากูยังมารู้แต่สิ่งเราเจ้าดูแต่เดี๋ยวมาขนาดเดียวโมกุยในน่าสมาอูอุโบโตกันแล้วไปตัดจีบีรอมาอุลาอ่างพัว อภิการบอกเลยแล้วเราก็ยังได้สิทธิ์ว่าอย่างเนี่ยจ้าว่าเสียข้อหรือชิคกี้นายอุลาอ่างจะตัวยังได้สักครั้งสิโอโรโมโคยเนี่ยยาสาสาตาวยันน้าอยู่สิบุคอยู่เก็บไปแต่ตอนจีจุนมารอแต่เท่าเราอย่าพูดว่าอุโมทันีเนี่ยแต่เขาต้องมาเรียนในสิ่งยังใช้ในยัยเป็นนารียาจูเนติเวสุวรรณชาติอุจจาระแบบจีไลเนี่ยอาจจะต้องเอาเลือดเป็นนาจันนายโลเมนเช จีนายเงี้ยเนี่ยจะสาหร่ายบ่าวเองแต่เขาต้องมาเดียวเต็มปีไปอยู่เต็มปีอะไรลูกชาวจีอุลาเอาหนูยัดแต่เช้าเช้าเจ้ารออุปโภคเต็มเช้าเช้ามาจะเจอกันยัดใจลูกตัวเราเย็นเล่นตาเรอภิมิบายจะนับปัญญาไม่มาตัดตายก็สวยแต่จีบุบันจับจะมาเลยตัวเราอยากใจอยู่เราอยากใจยาแต่เขาเดินยามาแต่ที่จีจวนเนี่ยเราเกรงใจว่าจะเล่เล่มาใจสังเกตใจในตอนนี้ มันเนี่ยไปฉันนายคุยอะไรจะมีกูอยากเยี่ยมเยาว์ไปจ้าจ้าไปลุยเช้าเย็บไปไอ้ชิบะ
Dong gong bo ma shi re, the to lo yi a pwe bai, a ya shi re ta ma ro, lu wen lo tra shu tri ni bai. Dong zong li ma le lu ria si ka zwa ne, a tra wen lo ta yu tri ya bian ne. Si un zi re, the ko ta ma re, the gan tri, gwen gan tri, zue ta ma re, a lo ta ma yu le gong. Chang gong, chang o, sa po, bia ta sa re a mu ta ni u le, chi shu zwa ne tri ya re. A ya shi zi re ya, Deco yeta, Liga Amarong out of the Thai Lutamu, Tamiza the Mari, Anina Mati will win it upon Chang Gong Chang of the Yenaga, Anakami Lani Zare, Amela Quirilu, the Loga yet than the Yata the Mirio, the Dizi Duyabai. Ayashi Ziri, when now Minko, Dumani Zao Ziano, Sato Kolo Gano, a lot de Belam Yare, Kayipi Mane, Yana Aljon of the Tami Lo Yare Sari. Beset the day, Tamam Ho, Gongwe Gaye Luyen Luyo, Tamenze Boating Ye. Beset radio the dingo, not how yen it, that the Mari Momolin Kingaria, Ayashi Deku Ye Tao Yashi Nizabavi. A diga, a pinsal pogo. The goeshi so Luaro, Do Ozi, Wigai Mepia Bari. Duaro Ayashi Ye Tao Ma Wenlo, Shen Light Trun Light, Shay Tao, now people got done like Sen Light Ne. Do Bala Uzen Line, the Bawa Zari Shinni Auro, the Yopia Kan Puye, Lemma the Town Town, Gaunt the Wen were lonely Nibari. Shaku Gala Ro, Nia Gaun, Aqua Gaun, Juzia Jame Yolo Name Bitae, a Shep Bom Yaya, Hogan Tri Daye, a Buzo, Saint Nef Melo. Can you jay down when they are low beats of low? She Saint Joa, Thou Dor Bune. Dumagua, bay on yaba, buye dole, Shaku gedo, tutelu, zi uzen like ho, but William Yendu, a yashi, sita abde badu, when now men paya, daughter like gala maro, umwe gaya, a town the ma bita zwane, she zoa, a tajulo, ana bana, piani to me, pia bay. Hey, bokwe, menu disienia, nauta lai lagua, sazola amabo, a soya loco pamaloro, gua menua, lambing out like do, gun try bowsa, bokwea, นั่นไงเลยเนี่ยเอาจุเรซายเยซอซออ่ําไม่รู้ว่าเวชาวเยียจ้าณีรู้ว่าซายเบย่ามาเผ็ดไปไม่ลาနိုင်လို့တရက်จ้าတော့တာပါဗျာဒီတခါဘာမှน้ําမလဲကွာငါจ้าဝင်ဝတရားတွေအတိအကျစောင်းရမှာကြိုက်တဲ့အကောင်ဟေးမင်းတို့စင်ရောက်လာမှာငါလက်ခံရမယ်ခက်တင်းတင်းကျင်းတော့ဘိုးခွေရာတော့အုပ်စီအနောက်ကဲလို့တစုံတရားတိတူပြောရင်စိတ်ချပါဇာယီဘိုးခွေကျေးဇူးကောင်းကောင်းတိတက်ပါရဲ့ဇာယီရေရပါစီမယ်ဒီလိုအဆုံးသက်တော့
ောင်းလုံးပို့လိုက်ကြားလိုက်နော်ပြီးတော့ဝမ်းမဲအတွက်ကျုပ်လေးလုပ်ပေးလိုက်အဲ့ဒီလိုမှကြားလိုက်တယ်ခက်လက်လေပုံမှန်ရှိတဲ့ Thick and Dry တယောက်ကတောက်ကြီးငွေကိုင်းနောက်ချင်းကတဲ့နှစ်ကိုကြားတစုံတရာပြောလို့ဥငွေကိုင်းလက်ထဲကိုတော့သက်သိန်းစာရွက်ကိုတစ်ထပ်ကြီးထိုးပေးလိုက်ရင်ဟာကျွန်တော်စီရင်ကိုရှေ့ဆုံးလာဖို့နောက်တောအုပ်ကြီးညနေပိုင်းကျွန်တော်တဲဘက်ကိုလှည့်လာအောင်လေဗျာလေဝေးရကြီးမြလည်းရောက်နေတယ်တောအုပ်ကြီးကိုတိတ်ပြီးတွေးကျင်နေတယ်အဲ့လီတိတ်ကိုတွေးကျင်နေရှာတယ်အဲ့ဒီလိုပြောလိုက်တော့တောအုပ်ကြီးကဝါကနေတဘုံအကြီးကြီးကျသွားတယ်ဟာကြီးမြရောက်နေရလားနှိတ်ဟာဒီလိုအလိုက်တည်လို့လို့ကိုရွှေမောင်ကျုပ်ကတိတ်ကိုအားကိုးနေရတာဗျအလုပ်တွေအတွက်စိတ်ချလိုက်ကျုပ်တောင်းဝင်များကိုင်းကိုရွှေမောင်တဲ့ုပ်ပြန်နေဒီကိစ္စအတွက်ဘာမှပူမနေတော့နဲ့အမှုထံလောကကြီးရတော့ကျိုးနေစနစ်အမျိုးမျိုးသောလက်ပေးလက်ယူစနစ်တရားဗြိတိရှားနေတဲ့အစိုးရခေတ်အခါကအတိုင်းပုံပန်းမပြတ်တမ်းလွှမ်းမိုးချေလည်နေပါတယ်လွယ်ကြီးတလုံးကိုဆွဲလို့ဓာကောင်ကိုသူတော်ကအရေးတကြီးနဲ့တောက်ကြီးဦးငွေကိုင်းနာကိုချင်းကပ်သွားတယ်လွယ်ကြီးကိုပုတ်ပြလိုက်တော့ဦးသူတော်ကတစုံတရာပြုံးလို့တောက်ကြီးကိုပြောတဲ့အခါမှာတောက်ကြီးဟာဟဲကနေသဘောကျတယ်ကိုသူတော်ရဲ့ကြောပြုံပုတ်လို့ကိုသူတော်လက်တရာစည်ရင်းစာရွက်တွေကိုယူလိုက်ပြန်နေကြည့်တော့မောင်မြတ်ကျော်ကိုငွေကလောက်ပုံကိုင်းပုံနေအားလုံးအလုတ်ပြုတ်ပေါက်တန်းနေပြီသူကြိုက်တဲ့အစာရင်နဲ့လာရင်စာတလုံးမှမရေးတက်တဲ့ကိုငွေကရမျက်စိမိတ်ပြီးတော့လက်ခံတာမဲရောငါဝသူ့လောက်ပုံနဲ့အလုတ်ပြုတ်တော့မှာဒင်းလိုလူရုံမှတယောက်အလုတ်ပြုတ်တာမနဲ့နာပဲမိတ်မင်းနဲ့ငါတန်တန်ရှင်ရှင်လောက်တဲ့လူတွေအလုတ်ကိုအထီးကမခံနိုင်ဘူးကွာကြောက်ကြည့်ဦးလောက်အောင်ဟာချောင်းကောင်းမျက်ကြော်လှမ်းပြီးပြောတော့မျက်ကြော်ကတောအုပ်ကြီးလှုပ်ပုံကိုယွန်းရှာမုံတီးရဲ့မျက်လုံးကြီးနဲ့ကြည်လာရင်နဲ့သူကအာနာစွမ်းပြရဲဆိုရင်ကျွန်တော်တို့ကလည်းပညာစွမ်းပြရအောင်လေကျွန်တော်ကြည့်ပြီးတော့အွက်ထိုင်မယ်အကိုရကျွန်တော်အကွက်တိုင်းခက်တင်တင်လှုပ်ဘာရမလဲဗျအလုံးမလှုပ်တဲ့သူကိုအမြင်နိုင်ရမှာဟုတ်တွေးကြတဲ့ရပေါ့အဲ့ဒီလိုကြိမ်ဝလိုက်တယ်
Hei, mau macam apa? Do langkau ni bih, kungu gay langkau ni bih. Jauh kula awa tadi biro, terus siu aje tadi ni laya bih, ham papa ni langkau ni ye. Jauh di ungu gay tuyo, endri ayah cina ni ni terdah lai deh. Sho, mau lau ni mau macam apa? Hari sian ni ulah kah biro, wena menul lari soye, tu siu yang sah caya me, menul cibu si sian lai cie. Tu layu tay, aku ye belu re, siyan tercah ciu lambi biro, macam apa? เสียเนี่ยเล็กขนาดอย่างนี้เสียยาเจ้าอุลูตาจันโรเจียมาวะที่เสียเนี่ยเสียก็เลยเสียไปอ๋อที่จะมุดไปจะคุยสิมาเล่ามาถูกรู้เหตุจริงเหรอเฮ้ยพับเสียหล่อไม่รู้ว่าบ้าไม่เอาพิษันจันนั่นละงาตบอยาไม่รู้ไล่นายาไหมคนนั้นที่ไปอ๋อเอเยนนั่นเนี่ยท้องกันเนี่ยปลาลาวหรือเจ้าว่าอะไรเดี๋ยวมาเอเสียยี่เสียยี่ไม่เอาจันโรแต่จุยมาเตียวไล่นายนี่บ้าเอเดี๋ยวมุดไปเสียเนี่ยจุยเอเสียยี่อันมันตีเหรอ เสียเนี่ยจะคุยสิเสียไปเปล่าเปล่าไปเลยเช้าเย็นจีรัวฮอลลี่เสียเนี่ยแต่เด็กเป็นนั่งลงชีเรียป้าตัวทะเลสวาเสียให้ตีละแต่ไม่ใช่เวเสียจะมีเสียยุจันโรว่าลูกพี่มาตีใจฮะไอ้ลูละไอ้ลูสุดที่เสียเนี่ยพูดเต็มเลยกว่านี่โอ้อะไรไปซะงอมยังยังไปเจ้าข้ารับเชิญกับน้องลูกว่ากันงอมลูกเหี้ยจะพยายามทะเลเนี่ยอุ้งเวกายจังเป็นไรจ้ะชาวกุลาอว่าเช่นจ้าวอะไรเด้แต่ตรงนี้อาชีมีตัวรัว อ่ะจุ้ยเด็กเต็มปุยาลูกชายที่จันโรลาดีเลยใช่เออรัวจันโรกูใช่ยาเจ้าเนี่ยลูกแม่ไม่ตียาบอกจังเกล้าอ่ะรัววันนั้นไม่ยาเสียงเจ้าหนูอารมณ์จีเก่าฮอร์รี่เสียงอันมันเลวใช่ยาเจนี่ยาวน้อยใช่เสียงเนี่ยไปเอ็ดเต็มยาไล่จ้าเจ้าจียากาวจะเย็บจะเก่าเสียงเนี่ยลูกจ้ากว่าเจ้ามาบอกภาษาเสียงมันยาหนาวใช่ไหมเมนูงาเราเล่าเด็กจะคุ้มมาเป็นลูกผู้ลูกจุ้ยด่วนเจ้าข่าวเว่ยซาตุเพียง เจ้าพี่คุยยี่ตะจีคุ้มจุไลเดมาจากเขมารอผู้เจ็บว่าวันนั้นมีอุจิไลเอแล้วพี่ก็ขอดาวจารอเจ้าจีอุ้งเวกายาชี้จีตบยานเนตจีเอมาเล่าเนมาไม่จอยแล้วจะให้อุ้งเวกายาขอดาวจารอในยอดตาแล้วก็พี่ก็ตะจีเปย์เย่จะต้องไรใจต้องมาโมเนปเจนี่เย่วันนั้นมีอุจิไลเอเจนี่โอชื่ออุจวันจุยาไป อาจจะยากหรอเราเด็กพี่เราไปอ๋อโมเลขานี่เราไม่ใหญ่เมนูเก่าเนี่ยอะไรมันตีว่าล่ะสีแดงจ้าเนี่ยเวสุญญ์เนี่ยก็ร้องอาการมั้วไปซาเจนไปอยู่อุจจาระยาเข้าเด็กไก่มันแนบเสียอาซาไปอยู่เชียงใหม่จนสิ่งนี้เต็มใจจ้ะนิมยันเล่าจ้ะจะรู้ไม่ไปเลยจ้ะอุ้งเวกายาชาวจีลาอากูแล้วมีจีเออุลาอากาโรกวนนับเป็นสิ่งนี้ในสิ่งนี้เราไปยังไงเด็กที่สิ่งนี้เมนูก็งอเสียใจละ อาม่าไปเนาะเมนูเนี่ยอ่ะจุ๊ยมาเนาะเจ้าว่าไล่จอมยังจ้าจันโรต้องยอมสั่งละว่าน่าจะยังต้องจีบยันใจไปอ๋อสิสิทาราวะสิทายาวายวันนั้นไหมคัดเจนเดียบจ้าไล่จอมอุจจันนายเสียงเดียวเล็กแค่ไหนตัวเยสเวบอกมาเจนทายเช่นนั้นเนี่ยจะเช่นไรเดียบีรอตัวเยสีมาว่าไอเจนเดินชาไทยพังควันจุ๊ยอ่ะเรื่องอ๋อเสียงเจนเดียบยี่ในอาสุโลจะต้องจอดจ้าวก็กางเงาว้ามอยู่ไรเดียบเจ็บปุบปุบว่าว่า ใช่กับยามยามนั่นน่ะว่าไว้เนี่ยเจมยามเนี่ยมันลงเนี่ยจะเกี่ยวกับมาชาสุวยอปีตาลายอุจจาระคอแต่ต้องเสียเราเสียวันนั้นไหมจำมั่งหูจุ่มมันนี่จ้าพีเอฟซีเอาเกเรเอเลียจะดูอยากกันยาสีไทยอันยาตราโจตากะอาณาเชพเชลัยตัวเห็นป่าปานเองเวสิกรับบุตรยาสิกรับตะเลโกโชโลและสามเจสิบเจียสีไทยในงานจ้าเราเต็มหมดแต่จะมีสกุลรอ เขาลงในยันเนี่ยกลายเป็นเจเนี่ยสิกรักกูมีเนี่ยตีใหญ่เนี่ยโจตารีเจ้าเอกเนี่ยมาตีบุกเข้ามาเลยแต่เจ้าเจนโอโจตาบัวเนี่ยมันจะไหนหนาวเจนโอโจตูเจ้าหน้าเลยชนนนเทมาไม่ชนนนเทมาไปจีบยังไม่ยอมเป็นยาเจก็ตีจะคู่มาไม่ใช่จ้าเวเนี่ยชนนนเทมาไปตีบุกเข้านะลูจีแม่ยาชิมันมาตีเรือดูได้ซาดเพียง ตัวพี่เราจุนี่เฉยมาไล่กันสู้มาตีกาวนาสุเรนิวซูจันเน่เด็กเขาตั้มมาอยู่จะเลยอับจะจะไรเดี๋ยวจะจอดจักรอตัวรถติดเท่าเราอยู่อันมูทันนิมยานเน่เลยจะเป็นเน่ช่วยดีดีใจอธิอสุยาบันนารอโจสิบโอโจเป็นลูกสาวแก่ใหญ่เจสุเชนลูกตั้มมาอยู่ในจ่าอับจะเจเน่อุจันนายโกยงชาโมดีเรียนยานเน่ตั้งแต่เล่นจีบีชวนนายโจตาอยู่เปียมีมีอุตัยท่าลายอับจะมาเอง อุจจาระกูรายามูลาอจิกันจอยามาจอตาเดียบเชตเอสวะเมปวิมยโยกาจารุโยกาลุรันซาโยกาสเวกาโลโมมัมเนลิมัมเนปวิมเนเนอจวะ
ကိုဘဝအစ်မနေကိုမေးပြလို့သူ့ဘာသာလူတန်းစားခွဲလာတဲ့အထင်ဖောက်ပြန်နေရဲ့ဦးကျန်လာရဲ့ဘဝအခြေအနေရစဉ်းစားစရာမှတ်တမ်းတင်စရာဖြစ်လာနေပါပြီ။မင်းတို့နေရာတောအုပ်ကြီးလို့လှုပ်လှုပ်တဲ့နေရာမှာစူးစားကြဟေး။တောအုပ်ကြီးကမြို့တလားတစ်ကျိန်နောက်မှာငါခေါ်လို့ပြန်ရရှာတာ။မင်းတို့မြို့ငါမခေါ်ပဲပြန်မလာနားလည်လား။စသဖြင့်တလားလုံးလုံးအရှမ်းမူးနေရဲ့တောအုပ်ကြီးဦးငွေကောင်သူကောင်းမြော
ဝေလီဝေလင်းကာလာမှာတော့တက်ခုတ်တမားတွေနဲ့တချို့လောက်ရဲ့အမှုထမ်းတွေအတွက်ကိုချွေးတလုံးလုံးနဲ့တက်ဖြတ်ပိုင်းတွေကိုစစ်စင်းနေကြအချိန်မှာဒူးမနေကြဦးဇင်လိုက်ခေါင်းဆောင်အမှုထမ်းတွေရဖြတ်ပိုင်းနေမှမမှန်လိုက်ပြီးရစစ်စစ်ရမနှက်စာကိုဒါကဥဖို့တုတ်တယ်ရတက်ကန်ထရိုင်ဥညို့ကိုရိုင်းချက်ပြုံလို့အရှင်သင်ထားနေရပါမယ်ဦးဇင်လိုက်ရတော့ဖြတ်တိုင်းပြည့်ရနေရမှာ အမိန်ပေးစရာရှိရတယ်ရောအမိန်ပေးပြုပြင်စရာရှိသမျှရောပြုပြင်ဖို့အမိန်နေပေးခဲ့စစ်စေးခဲ့ပြီးအဲ့ဒီနေ့မနက်အတွက်လုပ်ငန်းပြီးစီးသွားတဲ့အတွက်ဥပိုးတုတ်ရဲ့တင်းစီကိုရှောက်ခဲ့ပါတယ်ရှေးဦးစွာဒုမနေကြဦးဇင်လိုင်ကိုအရန်အသင်ချက်ပြုတ်ထားတဲ့ချမင်းနဲ့ဟင်းနေတဲ့တကွာရှေးဦးစွာရန်နပလင်းနဲ့အမီးတွေသက်သားကြောင့်ကျုံကြော်တွေကိုကျွေးမွေးလိုက်ရတယ်ဦးဇင်လိုင်စားတောက်နေရောတအ
ဒီတော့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 
ตัวเองน่ามาจะไปเจ้าเนี่ยตัวเองสกันชายาโบเดซิโอเจ้าเลยทัดตัวรอและจะทำเป็นเพื่อโจจีอุ้งเวกายโอจุเรียเจ้งสตาลายาเจเน่ อุ้งเวกาเชื่อว่าไอ้เจ้าเป็นเลี้ยวต้องจริงเนี่ยเป็นเชื่อไปตัวยาวดนาอาจารย์สู้ๆเนี่ยเราดูเลยจะมาอุโบสถคุณยังจะกูจะเกี่ยงกูซะมาเจ้าเป็นจริงเนี่ยมาเกี่ยงสายอาลงไปเลยซาตเพียงตัวยาพิองสัววันจันทร์นี้จะสกายนี่เดินพิองโลไอ้เจ้ามูลายแต่จริงเนี่ยจุ้ยจ่อเลยกายอุโบสถแต่ไม่ได้ขอบยาแต่ฉันสงสัยยาใกล้หลวงกาบอเจ้าก็อาการก็ไม่ดูสุดช้าไหมเจ้าจีอุ้งเวกายา ลักเหงาตุ้มยอเล่นเกตลงมาจุยารออาเชมูเรนยามาอาจารย์จะมีทุกเดย์อเมียวตมีเรียวรอไปจ้างอะไรจะมาเองการทรายจ้าอุ้ยยอเนเนเล่เจ้าอุจิโอมันโลกเกนไหนตียาจ้าอุโบโจกุลละกอลูเกบาลีเฮ่ไปเจ้าจูลักเหงาทรายไปเจ้าอุจิโอเอขมาวฮะโจโจอุจิอาเปียวเดชุนเดเดชัยวะซาดเพียอุ้งเวกันปะกาเช้าเข็มไปอยู่ลักเหงาคงยังไรอยากจะมาเองใจมันลักเหงา ชาวจีนจะนิยมเสมอรู้เนี่ยชาวจีนรู้ชาวนี้บ้างไหมอะไรมาหรอเจ้าจีอุ้งเวกายามุมูจูจูเนี่ยตายก่อนเนี่ยเนี่ยที่หลังเจเจจีรีเนี่ยลักเหงาก็ยึดจีนไล่ชายยันเป็นเส้นไล่จ่อเนี่ยจะวันไหนใช่ใช่หัวหน้าไม่อยากตัวหน้าอันยันไล่เข้าไปเลยแล้วมามาด้วยอาจจะย้ายส่วนเสียก่อนเพื่อมิเสมอรู้เลยอาเยือดจีวันยาวไปยาวเปล่าหัวหน้าไม่สู้เลยตัวใจยาวจูจีมันเนี่ยกูจะนายยันไม่จ่อ เจ้าจีงเวกายาจะไหนหากว่าเจี๊ยมมาเข้าไปใช้มาชีไล่เจ้าเล่าเนี่ยยี่ตัวเบลตัวยาอุตโตโกก้าวกางเงาสาวเนี่ยอุโบโตเย่ขมยาเจ้าวันที่ยาชีจักกาลาบิโอเนียวไม่บียาจิมาบิโอเร่จะอุจัยด้วยไม่บิโอซาดเพียงไม่ใช่ไม่จ้าโอเฮบิโอโซบีชายตียายโทอโมจานีอุจันไลตัวยานาโกจะจูเรนไลตัวไปลูเจ้าไม่เบกุยมาเช้าในจ้าวิตีมเลยเบ เนี่ยจะว่าโดนท่านทัดเอ็มยันนานเนี่ยเจ้าจิ๋วจีบอยู่ไม่ใช่ใจเจ้าอยากตะการเลยจีบ่าวไปเลยเอเอซีซีน่าอยู่ไปยาเซ่ผู้พิเศษเย่ใช้เป็นเส้นเลือดซาบีน่าอยู่ไปยาเซ่อบยาเจ้ามารับเป็นเส้นยาต้องนิมพีเดียเฉยมาปุ๋ยห้องป้าจ้าตุ้งสิโอเล็บเป้าเวียนลาดูเต็มทวีอพยาอัจฉริยะสิปุ๋ยพิเศษอุจามันเองจันโรเจ็บบ่เจ็บเป้าเหนียวเอ็นใจอาใจป้าวันโบกามาเลย อคุณเสียใจมีกาวลบยูสุลกายในเนี่ยเชิงหาเก้าสมัยมาลาปุ่ยเย่ไกลมา
Siatama ajemalu agum yo lenswane. Tenro a jigaria de se a cocan like dava. The chaco netsepia, Biamanane, the tolo in longanio, sisayene, lay lion, lake arabo buzie. Biambio dama like do. Says Abiazi, oh, boy pese. Tenno dang is on gownoli. The tolo yuma. Town gong went lonely, do we at the boy die? A local loton no lo quint down lo quambi layara. Boy bats of yoro. Oh, Mingala don't know ah. The neglected like army sieves and a gazani, boy and his own dala. Hedro zimao. The doors out of Ugami. Tenno zibi your season babyazi boy. Boy pacing yam yet or drap. The old the nantapo at Zambio. Boy bats of a lagare. Do what that does abazi boy pacing. Jesus de Maria, Nettoa de Musaibia. Altia, then Dora, then Yaro, Gura, Tika, Sabi, Lila, Mes, or Satan, Town Gang, Willowda, now Dora, my Lua de Ca, Guni, down my me. Shevoham, Nayaga, Dola, ye case I, ne. Daika, Gaya, Boni, Bianle, Lu, up, Adia, Biore. Tweet the Nine, Dora, Bianla, Nettoa, Ambo de Laro, Ho, Bioin, so in it, Nettoa, Yabi, Boy Pisi. As you know, as you, Mam, you long, I'm sure of ya, see all. တကယ်ကိုထွက်ထွက်ဆိုင်ဆိုင်အေးရမကောင်ဖြစ်နေပြီဥစ္စာပြောလိုက်ပြီးတော့ဘိုးကြီးဟောင်းပါကြွားပြောရွှင်စွာနဲ့ဟေးလူလေးဒီမှာမင်းလာတော့မင်းရောပခုံးမထန်းထန်းပြီးတော့အပြစ်ပြန်ကြရဲမင်းဦးလေးဖိစိန်လေးကွာမှတ်မိလားမြတ်ကျော်ဘိုးကြီးဖိစိန်နဲ့ရေရင်နေနေမိတ်ဆက်ပေးလိုက်တော့ဟာဦးလေးဖိစိန်မလားဘယ်နဲ့ဝါလိုပါလားရုပ်တယ်မမမမြူပြဟွမ်းတာအာရပြောလာတယ်အေးကွာငါလည်းယုံကြည်ထိုင်
ลูกยากันยาพ่อยลากว่าสิ่งก็ไปลากว่าอุลิบย้อนเสาไม่นึกลงไอ้ชีนี่เลยเนี่ยจะว่าโชคดีสวาเนี่ยเขายังอยู่ปุ๊บจีพีเซนเอากระทั่งจะลงสวยลูกทานละไปแล้วตัวว่าเราตีบีสิบปาวันซาเสียว่าไปอุลิสิจอดูจังตาเราอย่าแต่ลงงามาจะเกี่ยวกับสิบปาวันซาบีดีดีจ้าจ้าลิลิซาซาลูกกันจ้าเลยจะเกี่ยวกับไปเป็นมันขยันตลอดสิ่งก็เลยชอบเสียว่าเราอย่า แต่ไม่จะโน้มอุ้มแทนแต่ช่วยเอาชาวมุ่งเนี่ยเพียงแต่ละอาจารย์สาวเรียนมาเก่าหน่อยจ้าแล้วอยากกันยาเต้ก็เสมอไปผู้อุลิสิจีนายเงี้ยเงี้ยจะว่าอะไรอากูรักที่อุ้มแทนเราเก่ามาชินเลยจะโน้กูรักด้วยอะไรจะโน้กูรักก็เห็นสายนี้ยาบาร์เลยบ้าแล้วไปเลยอยู่สนิทสีตาคู่สนิทอายาชีสูสนิทเดียร์เนื้อเชิดแต่มาอังกฤษที่ทากเกอร์อเมริกาสูสนิทเดียบเช่นนี้แต่ชาวโลกยังอุ้มแทนเราเก่ามาอัตวันนี้เราไม่ แล้วก็มีสิ่งไม่เป็นเรื่องนิยามใช่จะว่าเต้นเอาตัวมาเลยใส่สิ่งยันต์เราใส่เด็ดเดียวจ้างนี่จ้าบีจ้าจ้างเลยแล้วอาการยาช่วยจ้าเลยส่วนมาม่าไหนมาอุลิสิซาดเพียงแค่จอยจะเนี่ยคือจุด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 เนี่ยเนี่ยมีกูจุดตาละการอยู่จะกูไปจะกูทุบพอพิมพ์สบายสมารมีจะว่าไอ้ลมมันจะมาเลยในสิ่งยันต์ใช่ไหมมันจะยามุรีจุยาลงอาจิงลูจะนรกที่โลกาทุบพอเราไม่สนานในวิอุลิสิ นี่ก้องจบอยู่ไรจ๊อปุ๋ยเพื่อนยังเล่ากับยายเนี่ยเอ้ยกว่าเจ้าสุดเนี่ยมามีจ๊ออุลิสัยโน่สุยาที่โน่จุยยี่จุยยาโรมาอายาชีสูสันเดียวตัวเต็มโอเสียเพื่อนเนี่ยนี่แหละชาวบ้านรู้รับบ่กว่าอุลิสัยอยากจะมานาลาระอาทุ่งจาวันนาลาระมามีจ๊อเล่ากันเนี่ยเต็มทั่วโลกยี่ท่านามา อุ้ยเรื่องอะไรก็เกี่ยวกับเราที่ชีสีบ่บ่สีนั่นแหละจ้าอากูรอมามีจ๊ออุลิสัยจ้าวันจันทร์จะคุยเรื่องอะไรก็นั่งมาทบเนี่ยตาลิจิบิโอเสบิลูนิสมาโออุลิสัยสั่งสายยาจ้าวันจูบาร์กว่ามามีจ๊อพี่เนี่ยอุลิสัยโน่เจ็บบ่เจ็บไปหาเนี่ยใจขาดไปตัวเนี่ยช่วยเนี่ยมีจ้าวแล้วชูชายยาไปมาลุ่นเลยยี่อยู่เลยเดมารีนี่ยิ้มยามยากูรันคันสายยาบ่อะไรยี่จี้เอ๋กว่า จำรอจีเกียร์ก็เก็บไปอยู่จะเกี่ยสิ่งนั้นตั้งแต่ในสัตว์จำเป็นปัญหาชาวโลกอันนี้อะไรเจ๊กี้สาวเลยตัวเรื่องอะไรอย่างจู่จังเกียร์รักกว่าแต่จำมามีจ๊อและสิ่งโลกอันมันนู้นทับมาในอ๋ออุลิสัยนู้นสกาวน่าทำไปอ๋อสับปีโลกบางกว่าเขาเคยรีบจะได้นายชีสวยอุลิสัยจะเช็ดเช็ดใจจ้าอันน่าดูมาเสียชีมามามีจ๊ออามาชีมาอามาชีมากว่างาดูยา สาธุเพียงมองยังเจอว่าลูกกำมาทุ่มสิบวันพยายามจะน่าชาไรเดงาตัวยี่สิบอาจจะยังช่วยยังจะตัดเจนิจ้าอย่างรออุลิโรอาจจะกำจุดเพียงสามนิลานิชาบีลูกพี่ว่าไหมอาจจะกำจีเกอร์สิโอเลยอามันจะยังเป็นเบาเบาอย่างรออุลิสิงเต็มยังสิ่งคันบีไม่เช่นเลยไม่จีเลยเป็นตัวนายอยู่เปลี่ยนสิ่งเป็นไหม
มาเช่ามันในยาชีวิตเป็นยาเบ็ดแต่นั้นเป็ดแต่ไม่ยาไหมสมมาแต่สมมาไหมกูซาตพี่ตุยจ้าวันนี้ชีวิตจะเดือดเปล่าไปได้ใจเลยปุ๋ยมาไล่เดนนั่งลองพิจารณาหัวสวยที่จะจ้าวนี้จะแก้ยาละกันเลยปุ๋ยเพิ่งเปล่าไปตุยเลสวยตัวเองกูพูดเนาะเส้นเนี่ยปุ๋ยจีเซนเนียวจะอยู่ติดทบไปไล่จ้าวปุ๋ยป้าจะว่าวันนี้วันตานี้ก้าวมาลีบ้า เจ้าตั้งแต่ก้าวเจ็ดเนี่ยจะวิ่งไปปุ๋ยเพื่อสิจีสังอาเลยตีปีชาบาลเลยจ้าโนโย่รู้เลยมั้งเนี่ยจ๊อที่จะกางอาตาโตตัวเองไปตั้งแต่ชุดตัวกว่าแต่เมื่อจีสังช่วยจ้าวิ่งเจ้าโนแล้วไปเอามั้งเนี่ยจ๊อไปเลยกูยุ่งสิเลยไปมาท้าเตียนมาลาบ่ะเปลี่ยนไปไม่รอกูเอ็ดตาเนี่ยแม่กูอยากเลี้ยงจ้ามาปุ๋ยเลี้ยงอะไรส่วนไม่จีสังปะกูเลี้ยงมาไม่จีนายเนี่ยเอาซะเจ้าวันนี้ตีมีอะไรจะตายนี่ว่าสิ ดูดีอะไรข้าจะรับไปสิว่าเปลี่ยนมีปุ๋ยอะไรไหมที่ร้อนนี่ตีชาบยามาเลยเนี่ยจอดจักรน่าจะตีเจนโตใจอะไรข้ามารอตู้พักเหยียดตั้งแต่กูกลายสังโลกนั่นไม่จีน่าเลยปะกูอยู่มาไปลุยช่องเดชามาตากาวตามเจนนายอยู่ตั้งแต่เจ็ดคนชาโรเมอจวบมีอาสวะอาจจะวันยังนิชาเลยจะโม่ลงองค์มันจีวิลูปิโรมลูอัตเวนิสังมาเลยเลยอาจจะฮู้ฮู้ในสัตว์จำเป็นหัวมาจีมาปะกาวไวกา ใจเคยสาบจูนายงั้นแม่ล้วนเสียจีโอรวยโลเป้าเสียงโกเสียงจะมาโกเสียงในอุโบสถเก้าสาวเนี่ยติดเขาตมาแต่สัวใจเอจ้าสองติดกุ้งเอ็งอันนับเป็นส่วนเสียวซาเจนไปรอตัวนี้ใครจะไปเป็นอะไรจีโตเย่ที่จะเข้าเสียงเล็กกูมีจอมอยู่ตัวจ้าไรนะอะคุณล้วนส่วนเป็นยังผู้เก่าไม่แน่ใจตัวมันเสียจูดูรู้สึกไม่ได้จอดบ่เอ็มจะมาพอยู่ตลอดจันรู้เสียงได้ประกาศส่วนเลยตัวเดียวเป็นห้องมะคะ ก้าวมามาเนี่ยพี่วันเนี่ยตัวสีโรราง่าดูมันเสียจมยันนาติงเงี้ยใจเอ็มแม่งอาหม่อมเนี่ยจบยันลาบุยเสียบีโชคมาปารีพี่วันนี้ยันเลยอุโบสถกับพี่ยันพี่ผู้เผชิญในจิวอาญาปายาพายเสียเลยกูมันจวนรบยาจะแก่ตัดดีเขียบยาแม่ห้องมันเคยสิกันเลยตีสีเลยเสียเลยตัวสูเลยตัวเอาจูขันไปเปล่าเนี่ยตัวชายยารู้จีเลยตัวสูตัวขัดดีดีเวจีโตเย่สาเราเต้าดาเรามาเจ้าตัวเลือดมาเรีย ชอโนซาตอยามาจีนนะจ๊ะซาตอกาเลกเกนเนี่ยพี่บ้านสุเลยพี่ไม่เนี่ยเด็กเขาตมาเจ้ากับพี่โลแต่สุดจะวิจิช่างเย่อันน่าเสียวจะหลังเก็บไปมาจากเขมารอล้วนสุดแต่เป้าเสียงเป้าเจ้าแต่จะโดนน้องยิ่งทลายอุโบสถจะติดเขาตมาเรียน่าสงสัยไปนี่เนี่ยจอมเป็นจิริโอเขาเลี้ยงเนี่ยก็เส้นใจกุญย์อันน่าว่าพี่เกตันโล ตากาวจิงเอรีเอชยาชีเจ้าเล่นเล่นสัสสัตย์อยู่เลยจุยอะไรจำไม่อุโบสถดูรู้สึกลูกอาเอเชียนพิวโลสุสุญญะเขาแต่งติดแต่เนี่ยไปโลโดยชาวเลนเอเนเนลูกานิจาริสุโรตายเอรีเอเชียมุจันอันเจียการโรเสียชาเนียร์เป็นจุยาไปลากเฮียแต่เขาเจ็บออกมาทายเนี่ยยันนามตามยานเนี่ยจะส่งเจ้าตัวมีอะไรจะที่อันนี้สุราจุยในมาวะตุมากุลกาว ตุมาเอจีสูเชอุโบสถกุลกาวจะเกิดตัวยันตายยันเกิดตัวจะน่าอยู่ยาสวาในสัสสันปีมีว่าอับยันสาสยาและเพย์อมีจันตกาเปรลวานิอสาสิงห์เช่าและเพย์เช่าปามจันทรงนิสิณีเอาเวชันลาเลชีเอช่างกามมีจดลักเกณฑ์เดียวแต่ที่ยังเอาไม่มีเนื้อจอยมีโอกาสจะยังการรอเชจจอยเกเรสุโรปุบันเนสิตยาลักเกณฑ์เนี่ยมาจะพาวาปอบเอาไรลักเกณฑ์และเพย์เช่าจะขากันเล่าสมอง เด็กเขาตมาจอยเสียงไม่มาและเพื่อเจ้าจะขากันลาเจ้าเย็นเนี่ยเจ้าหัวใจไหลลักเหี้ยตัวเลสวานเนี่ยและเพื่อเจ้าจะขากันกูชูไปเย็นเนี่ยไปเสียใจเลยมาเด้จะลงไม่รอแม่เจนสุเรลัวขังงงงขั้นหลังหลังลิ้นเนี่ยลักเหี้ยนูรัวรอเป็นเส้นสุดสุดลงลบอยู่ซ้ายในมาเลยเอ๋จ้าเขาเนี่ยเวงงวยจะมีช่างเขาลักขานเนี่ยจะมีสุรนิโรลักเหี้ยนั่นเป็นกูไปละเด้มาเด้ปารีเอเชียนพี่นี่จะมีเลย โยโย่ขึ้นมาจ้าราวาโจพยายามไปจ้ำไปบ้างอากูรู้น้ำมาลูกว่าหัวฉันจ้าด้วยน่าเสียใจไม่เจนจะเฮ่เฮ่เลยอาซาเราโยโย่บ้าน้าโจอ้าเราว่าแสงกูน่าจีเวลีมาลุนน้ำมาลูเน่น้าโจฮึแบบย้อนจะมาลากเฮ่เนี่ยอับยูโช่หัวลูบยูเอ๋ยจีเจ้ากาเลเซียเลวงาตายงาตายเนี่ยน้ำไม่สกาขนาดขนาดพันเนี่ยเอาซะอามาเดียเลยเลยย้อนเลยเกลีบาลาได้ทะเล เสียเลี้ยมยุบยันตัวปลาลุลุเนี่ยคนนี้ยับจีบีมีมาพยายามเนี่ยแต่ละมาเจอที่จะขัดใจเราไปมาเจอคดีดีมันจะทานเนี่ยก็ว่ากันเนี่ยอายาปายาชีเอ
gai kao ma ne. Nga ma piou la yi. Nyi pa sa ka siya leo chipa re leo pa ma piou yom tamme ve. Nyi yin ta ya ro. Po chan to pshin ni yam ho bu la. Pa piou chan de le. Nyi ne ma saime siya leo tu ba ta miu ta toa ra. Pa piou lo di ni yate yo le chou miu ni ya ra rong la ke ye. Da si ye ami pan lai to. La ke ye shakoo shakam chit toa de lo. Ma ho ta re piou ni piya ma vi ama de. Yoyo ke me cha rao siya leo cha toa ye. A pa mat tan ne do du ma. Ya ya sa sa lo lo so bi. Do da ye trunni o me. Jodo ta hua zi ma gu nyi be ni ba ume do. Si mo yin chan ban lai to. Ame ame. Cha re ya shu bi la ke. Nga le nye ya zi na ra e. Siya le ya to si ye na re abo ma. Da lao si tam ho ba bu kwe. E ma ta ma nya da re si te si ye lu te yao ba. Ame a ro to ri ya li. Pa ma sa nya ma sa ne. Siya le ne nyu bi ya wa mi ta bo yi cha ni ya. Niro kisa mien mien pizza wa zi lu su tao ni mi ya e. Da ma siya le ru ne. To re ta ta lo. Ma kwa re ni ya ma bo e. Bebe ne ne pyo cha lai to. La ken te yam ya na go tu bu dwa re po ne. Ame li pyo ro me ma de ye. Ame yu wa hi u aam na pse ni vi. La ken ya do tu ma teo pa. Ma pse na na re sha ma pyo wa ne ta ma ma re. Da she she ne loa zi sui re at ten ya. A shu shu. Tik kan trai u nyo ye. Gwe an nao zam ni ni ya ba ga ni tra na wa re. Ne ye luan ta re te ben zi re ye ang ma ro. U bu do gaun sao ne. Te le ta ma da ma mo ye te kou ta ma re ya. Iya ma zon ben zi re gu. Nga man loa zi ye ne. Na yao ta dwe zi. Yen tai a da e sui ni za ta lo. Chui re ga le. A bia in ta si za ni ba re. Loa ta ma te kou ta ma re ye sang bo pya ba re. Loa ta she she si shui shui. Loa ta le ye si le bia. Sa re za ga a da e. The co lay nine o ma, Timin na mao, sat down the yard, ipsis so lay, a load the ma, lot the ma, yabawa the yoko pony by. Muri yabawa with the bala at tea ao, lemaro, loa never say name of Yabulo, Ludan say yogalini tanga by. Tai, marushing a bee, Shulai shialing, a down ya, go me igua, send it to the co. O mansure, they coat the ma, jola bee, wadi dago sway, lo, durups and I, don't penne. What don't I love? Sent a drill senore. Diana puatri pabdio. Nena dobawati. Nitty Daya, Bosin, you check in his willow. Widow, Shimano la dao, Oman win a donivy. A yet is the Ohia Biro, calling in light down it a shainte. Lute Oga, Sene, Pisane. Sanjau Nemaro, Suvo Bini Alma, Oma Aboa, Dima Lai, what went it to go out quiet. Lena Babe, Yanab, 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 Goats in the Yard, Driaro, Dai Bosin, and Wimby about it. Don't get it, Dai Bosin, Taga, what went it, and Lepio, Tiba mate. I'm women in the yard 2 10 years or all. They manawe wawenziya, do da tunare. Da is you dem people like de. Hansi sure dua piya wanlo damazi ne da baina do, wawo amwiriya kaniro ati manabya mu. Oma da diya biyo, dwi da yeye ne gongbi bilu ya aden taama, wenziya lam shalare oma lambi, let de peka bota lai bjane. Wen da maria, biyo nyada ni amyo myo bilu wawenziyo, oma ziyo le malazi wo, le biyo chao lanlo a lima, wenyao taika de. Teaching Maro. Down what the bong bong nip, Jason Nare, Panet than the town with Zare. Mazaki Maro, Town Gong Yets on it. No long view the net and let go to Yabai. Sally Sally, the data. Oh, my way, go near. Saw the Pier Ubo Doga, a year did the all hit the deep be like Dom Yetsoa, and now go, Lim Yan Lai, a shame, shall she get in the Yamaro? Well, when the Yah Oma made in the yard, Lampy, Yetso Shiao, Danga, told like Gaiti. Oma in a long view, Yangwaro. Well, when the Yambashiao, Jacane Gallo, dying in a me point of eye. Well, when the Yanago shines out Daro, Nedzo in a long view the Naga, well, when the Yagao the car tetting low, Babe Yanga, me point to the Mari. Well, when the Lay Yu Jubia, Jizadore, Nedzo Aro, Oma Lenia, Bibi or Buitre, Lutawa, we don't do ye. Saw the pin a goony call I die. Ubo don't let love the Maria, Ari Akaza Roma, the Dialo. Oma go, why won't be all? Puzu jab the ne. Bread them yashe. A good bread them yago, tensa bigger aga, sayesia, putta ya, shevo thumze ye.
မိုးတက်လေစင်းဆိုတဲ့စနေရဲ့အပိုင်းတစ်ဖြစ်ပါတယ်။ကျွန်တော်ရဲ့ channel ကနေတင်ဆက်ပေးနေတဲ့စနေများကိုအပိနာစနေအတွက်ကျေးဇူးတင်ပါတယ်။ဆက်လက်ပြီးတော့လည်းတင်ဆက်ပေးမယ့်စနေအခန်းစက်ကိုလည်းအပိပါအောင်ရှင်။